అకాల వర్షం నెల్లూరు జిల్లా రైతులకు కోలుకోని నష్టాన్ని మిగిల్చింది. జిల్లాలో వరి సాగు చేసిన రైతులు ధాన్యాన్ని అమ్ముకోలేక తీవ్ర అవస్థలు పడుతున్నారు. కల్లాల్లో ఆరబెట్టిన ధాన్యాన్ని కొనేందుకు ప్రభుత్వం ముందుకు రాలేదని, సొంతంగా విక్రయిద్దామని భావిస్తే ఇంతలో వానొచ్చి ముంచేసిందని వాపోతున్నారు. 10 ఎకరాలు కౌలుకు చేస్తున్నాం. ఈ వర్షం వల్ల ఒడ్లన్నీ తడిసిపోయినాయి. ఆరబెట్టుకునే దానికి కూడా ఏం గవర్నమెంట్ ఏం సదుపాయం లేదు. సీఎంఆర్ చూస్తే సీఎంఆర్ దోలుకోవటం లేదు. ఈ వర్షం వల్ల బయట రేట్లు తగ్గిపోయినాయి. పుట్టికి 2,000 రూపాయల దాకా తగ్గిపోయినాయి. పోతే అడిగేవాడు లేడు. ఇట్లన్నీ ఇక్కడే కళ్ళాల్లోనే తడిసిపోయి రైతులకి విపరీతమైన నష్టం వాటిల్లుతుంది. పెట్టిన పెట్టుబడి కూడా వచ్చే పరిస్థితులు అవపడటం లేదు. ఎకరాకు వచ్చి ఇంచుమించు 10,000 రూపాయల దాకా నష్టం వచ్చేటట్టుగా ఉంది. ఫోన్ చేసి మేము ఆర్బీకేలకు పోయినా కానీ ఉపయోగం లేకుండా ఉంది. 4 ఎకరాలు వదిలేసాము. వానల దెబ్బ మూలు వచ్చేసినాయి. వాన వల్ల అడగటం లేదు. అసలు వ్యాపారస్తులే అడగటం లేదు. గవర్నమెంట్ అసలు దిగలేదు. 4 నెలల నుంచి కష్టపడి పండించి రోడ్డు మీద తెచ్చేదానికి ఈ విధంగా అయింది. ఇప్పుడు పని వాళ్ళకి డబ్బులు పెట్టి ఆరబెట్టి ఈ విధంగా పెట్టి అసలు కొంటారా లేదా, ఈ దాన్ని ఏం చేయాలా, ఈ వర్షానికి తడిసి అసలు వీటి పరిస్థితి ఏంది అసలు అర్థం కావట్లేదు. కృష్ణా జిల్లా మోపిదేవి మండలం క్రోసూరువారిపాలెం, నాగాయితిప్ప, మోపిదేవి లంక, మోపిదేవి, బొబ్బర్లంక గ్రామాల్లో టమాటా రైతులను వాన దెబ్బతీసింది. పొలాల్లో నీరు నిలవడంతో మొక్కలు ఉరకెత్తి పాడైపోయాయి. మిరప పంట పరిస్థితి అంతే. మిర్చి కానీ టమాటా కానీ 2 ఎకరాలు వేసామండి. మిర్చినేమో వర్షానికి వాళ్ళు ఏమవుద్ది అర్థం కాకుండా టమాటా కుళ్ళిపోయింది. అందుకని వాళ్ళు ఏం చేయాలో అర్థం కాలేదు. మాకు 60 పైసలు తెచ్చి నర్సరీలో తీసుకొచ్చాము. అసలు ఇప్పుడు 50,000 అయింది కొంటకి. వాళ్ళు ఏమవుద్ది అంత అయ్యోమయంగా ఉందండి. ఇంకా కాయలు కాడ మొదలెట్టలేదు. నిన్న నుంచి అసలు ఎడపరుపు లేకుండా కుర్తానే ఉందండి వర్షం. మాకు ఇంకా 2 రోజులు ఉందంటున్నారు. వాళ్ళు ఏం చేయాలో తెలియకుండా అయ్యోమయ్యే పరిస్థితిలో ఉందండి మా పరిస్థితి. టమాటా వేసాను. పెట్టుబడి ఏమైనా కానీ ₹1,00,000 అయినవి. కోతకు వచ్చాను 20,000 దాకా వచ్చినాయి. ఇప్పుడు వర్షం వచ్చి పంట అంతా నాశనం అయిపోయింది. వర్షం వల్ల కాయలన్నీ కుళ్ళు వచ్చేసి పనికి రాకుండా పోతాయి. చేనంతా తిరగ మారిపోయింది. పని చేయాలి. 3 లక్షల దాకా టమాటాకి కానీ మిరపలకు కానీ కౌలుకు కానీ కానీ 3 లక్షలు. అంతా కుళ్ళిపోతుంది. కాయలన్నీ కుళ్ళిపోతున్నాయి. మీ కోసుకునే పని ఏమి లేదు. వానం తెరుపు లేదు. రోజు గుర్తూనే ఉంది. రాత్రి కొండ కోత పోసేసింది. కేవలం నీళ్లు తోడుకునే పని లేదు. ఎన్టీఆర్ జిల్లా మైలవరంలో వర్షాలకు దెబ్బతిన్న పంట పొలాల్ని మాజీ మంత్రి దేవినేని ఉమా పరిశీలించారు. ప్రభుత్వ యంత్రాంగం త్వరగా నష్టాన్ని అంచనా వేసి రైతుల్ని ఆదుకోవాలని కోరారు. చేతికొచ్చిన పంటలు దెబ్బతినడంతో ఏం చేయాలో తెలియడం లేదని రైతులు ఆవేదన వ్యక్తం చేశారు. ఎకరాకు ₹1,00,000 ఖర్చు చేశామని కనీసం అందులో పావు వంతు కూడా వచ్చే పరిస్థితి లేదని అంటున్నారు. ఇదివరకు గతంలో పట్టాలు గవర్నమెంట్ ఇచ్చేది. పట్టాల గురించి కూడా అసలు ఎవరు పట్టించుకోవట్లేదు. ఈ మిర్చి గురించి రైతుల గురించి కూడా ఎవరో పట్టించుకోవట్లేదు. ఈ మట్టితో సహా ఇలా మిరగాయలు ఎత్తుకోవాల్సి వస్తుంది రైతు పరిస్థితి. మట్టిలో కలిసిపోయిన మిరగాయలు తెల్లబడి మట్టి ఇదిగోండి శుద్ధ ఇది కళ్ళంలో కరెక్ట్గా 4 నెలలు పంటది. ఇప్పటికి ₹1,00,000 పైన ఖర్చు పెట్టాం. ఈరోజు ఇప్పుడు వచ్చే కాపు అనేది పూతతో అంతా పిండి కడుతూ ఉంది. ఇంత మటుకు దిగుబడి ఇంకా సరిగ్గా రాలేదు. ఈ లోపల అకాల వర్షం వచ్చేసి మొత్తం రాలిపోయింది. మళ్ళీ ఈ పూత రావాలంటే 2 నెలలు నెల పైన పట్టేటట్టుగా ఉంది. ఈ లోపల మళ్ళా వర్షాలు వస్తాయి. ఇక మరి దీనివల్ల మనకు నష్టమే కానీ లాభం అంటూ లేదండి. పల్నాడు జిల్లాలో 4 రోజులుగా విస్తారంగా వర్షాలు కురుస్తున్నాయి. పిడుగురాళ్ల, ఈపూరు, రొంపిచెర్ల, శావల్యాపురంలో వడగళ్ల వాన పడింది. నకరికల్లో, నరసరావుపేట, ఎడ్లపాడు మండలాల్లో విద్యుత్తు సరఫరాకు అంతరాయం ఏర్పడింది. వర్షాలతో చాలా చోట్ల కల్లాల్లో ఆరబోసిన మిర్చి పంటను కాపాడుకునేందుకు రైతులు అగచాట్లు పడుతున్నారు. శ్రీకాకుళం జిల్లా టెక్కలి మండలం పెద్ద రోకళ్లపల్లి పొలాల్లో ఉన్న ధాన్యం కుప్పలు తడిసిపోయాయి. నెల రోజులుగా ధాన్యం పొలాల్లోనే ఉందన్న రైతులు ప్రభుత్వం కొనుగోలు కేంద్రాలు తెరవకపోవడమే ఈ దుస్థితికి కారణమని ఆగ్రహం వ్యక్తం చేస్తున్నారు. అకాల వర్షాల కారణంగా మా ధాన్యాలు మొత్తం తడిసిపోయాయి. ఇప్పటికీ ఇంకా కుప్పలుగానే ఉన్నాయి. రైతు భరోసా కేంద్రాలకు వెళ్ళేసరికి ధాన్యం గవర్నమెంటే కొంటుందని చెప్పి ఇప్పటి వరకు ట్రక్ సీట్లు ఇవ్వలేదు. ఇవ్వము అని చెప్పాక మేము దళాలకైనా అమ్ముకుంటామని చూస్తున్నాము. మా ఊర్లో మొత్తం కుప్పలు కొద్దుకున్నాయి. నూర్చేసినాం ధాన్యం బస్తాలు పొలానంట ఉన్నాయి. వర్షం వల్ల తడిసిపోతున్నాయి. ట్రక్ షీట్లు ఇస్తామన్నారు, ఇంతవరకు ఇవ్వలేదు. ఇంచుమించు 5,000 బస్తాల వరకు ఉన్నది పొలమంట. ఈ నెల రోజులు అయింది ధాన్యం బస్తాలో మిల్ల ఆడించి ఇంతవరకు తీసుకుని వెళ్ళట్లేదు. వర్షాలు చూస్తున్న కంటిన్యూ నిద్ర లేదు. ఇబ్బంది అయిపోతున్నాం. ఈ సంవత్సరం జరిగింది ఇప్పుడు ఇంతవరకు జరగలేదు. ఇది సచివాలయానికి వెళ్తుంది, రేపు మా పైన తిప్పేస్తున్నారు, వాయిదాలు వేస్తున్నారు. ఎవరు పట్టించుకోవట్లేదు. నాయకులు పడి ఎవరు పట్టించుకోవట్లేదు ట్రక్ షీట్ల కోసం.
అసలు ఎవరు దీనికి సలహాలు ఎవరు ఇస్తున్నారు, ఏంటి అసలు ఈ విధానం ఏమైనా బాగుందా, రైతులకు మంచి చేసే విధానం ఏమైనా బాగుందా? పోనీ ఇస్తున్న ఏ మిల్లుకి అయితే ఆ మిల్లుకి ఇవ్వడం ఏంటి? ఇప్పుడు ఇక్కడ మేము ఉన్నాం, అక్కడ కోడబొమ్మలు ఇస్తున్నారు, కోడబొమ్మలు మేము ఎలా పట్టుకెళ్ళగలమండి? ఆ ట్రాక్టర్కి 60 బస్తాలు అంటున్నారు, 60 బస్తాలకి ఆ ట్రాక్టర్కి వెళ్తే వాడు లేని పని రేటు అడుగుతున్నాడు. ఇవన్నీ ప్రజలకు ఇబ్బంది పెట్టే విధానాలు తప్ప దీనివల్ల ఉపయోగం అయితే ఏమీ లేదు. ఎప్పటికైనా మాకు ట్రక్ షీట్లు కొడితే ఈ వేగంగా ఇందులో పంట పొలాల్లో ఉన్నటువంటి ఈ ధాన్యం అన్నీ కూడా మేము వేగంగా ఇచ్చుకుంటాం. ఎలా ఉంటే ఇప్పుడు వర్షం పడుతుంది, మేము ఎక్కడికైనా ఆపగలమండి? ఏ పరదాలు తీసుకురాగలం? ఒకసారి మీరు ఆలోచన చేసి దీన్ని సమస్యను పరిష్కరించవలసిందిగా కోరుకుంటున్నాం. ప్రభుత్వం ఆదుకోవాలంటూ అనంతపురం జిల్లా నార్పల మండలం వెంకటంపల్లి రైతులు ఆందోళనకు దిగారు. వర్షాలకు తీవ్రంగా నష్టపోయామని వాపోయారు. వారికి సంఘీభావం తెలిపిన సింగనమల తెలుగుదేశం ఇన్ఛార్జ్ బండారు శ్రావణిశ్రీ ఫోన్లో అధికారులతో మాట్లాడారు. రైతుల గోడు వినిపించారు. అధికారుల హామీతో రైతులు ఆందోళన విరమించారు. అకాల వర్షాలకు పంట నష్టపోయిన రైతులను ఆదుకోవాలని తెలుగుదేశం అధినేత చంద్రబాబు డిమాండ్ చేశారు. వదలని వానతో 2 లక్షల ఎకరాల్లో పంట నష్టం జరిగిందని, ధాన్యం, మొక్కజొన్న, మిరప, పెసర, మినుము పంటలతో పాటు అరటి, బొప్పాయి, మామిడి తీవ్రంగా దెబ్బతిన్నాయని ఆవేదన వెలుబుచ్చారు. ప్రభుత్వం కొనుగోలు చేస్తుందని ఆశతో నిల్వ చేసుకున్న ధాన్యం తడిసిపోయి రైతులు నిండా మునిగారన్నారు. తడిసిన ధాన్యాన్ని ప్రభుత్వమే కొనుగోలు చేయాలని, ఇతర పంటలు వేసి నష్టపోయిన వారిని ఉదారంగా ఆదుకోవాలని డిమాండ్ చేశారు. వానలతో తీవ్రంగా నష్టపోయిన రాయలసీమ రైతులను ప్రభుత్వం ఆదుకోవాలని భాజపా రాష్ట్ర ప్రధాన కార్యదర్శి విష్ణువర్ధన్ రెడ్డి డిమాండ్ చేశారు. నష్టం అంచనాల కోసం వెంటనే అధికారుల బృందాలను క్షేత్రస్థాయికి పంపాలని కోరారు.